너무 많이 받겠다. 아이고. 아이고. 서울의 엘사.
이쁘구나. 사람 많이 받겠다. 아이고. 아이고, 아이고 아파. 아파요. 괜찮아. 자, 뱅글뱅글. 살짝 들어볼게요. 아빠 반대쪽으로 가세요. 개가에 피부가 원래 이래요? 네. 아토피 피부예요. 보습제 바르세요? 네, 많이 바르고. 뭐 바르세요? 다 바르고. 제로이드, 뭐, 세필라스, 아토베리오 다 바르고. 한 가지만 바르세요. 한 가지만. 상체는 시원하게, 하체는 따뜻하게. 아이고. 와, 잘했어. 괜찮아. 끝. 아빠 양쪽 눌러주세요. 어.